everybody, welcome to Shweta's Home. మనము DIY కేటగిరీలో Sillibird Tank LEGOది తయారు చేయబోతున్నాం. ఫస్ట్ ఒక బుక్లెట్, కొన్ని కంట్రోలర్స్ ఇంకా బ్యాటరీస్, కొన్ని పెద్ద పీసెస్ వచ్చాయి, ఇంకా కొన్ని పీసెస్, ఇంకొక బుక్లెట్, కొన్ని గ్లాస్ రాడ్స్, ఇంకా స్టిక్కర్స్. దీంట్లో మనం థ్రెడ్ ట్రాక్స్ పెట్టుకున్నాం. దీంట్లో కొన్ని గేర్స్, దీంట్లో వేరే ఫిక్సింగ్ పార్ట్స్ లాగా పెట్టుకున్నాం. ఇంకా ఈ బాక్స్ లో అన్ని పెద్ద పార్ట్స్. ఇది ఒక కంట్రోలర్, USB, కొన్ని మోటార్స్, ఇంకా ఇదేంటో నాకు ఇంకా తెలీదు. దీంట్లో ఇంకొక స్క్రూ డ్రైవర్ ఉంది.